హలో ఎవ్రీవన్, పల్లీ చట్నీ ఎలా తయారు చేసుకోవాలో చూద్దామా. ముందుగా ఒక ప్యాన్ తీసుకొని పల్లీలు తీసుకోవాలి. మీ టేస్ట్కి తగ్గట్టు పచ్చిమిరపకాయలు తీసుకోవాలి. ఈ రెండింటిని లో ఫ్లేమ్ మీద దోరగా లోపల వరకు వేగేంత వరకు వేయించాలి. తర్వాత చింతపండు వేయాలి. ఇది కొంచెం వేగిన తర్వాత మిక్సీ జార్లో తీసుకొని ఉప్పు కొంచెం వేసి మిక్సీ పట్టాలి. తర్వాత పోపు పెట్టుకుందాము. ఒక ప్యాన్ తీసుకొని ఆయిల్ కొంచెం వేసుకొని పోపు దినుసులు వేయాలి. తర్వాత ఎండుమిరపకాయలు 2 వేయాలి. తర్వాత కరివేపాకు వేసి ముందుగా మిక్సీ పట్టుకున్న చట్నీలో వేయాలి. అంతే, పల్లీ చట్నీ రెడీ. ప్లీజ్ సబ్స్క్రైబ్ చేసుకోవచ్చు కదా.